บางคนก็ว่าจั่งซี้ วัดบ่อึดบ่อยาก วัดฮ้างๆ มีเท่าใดหมื่นวัด เป็นหยังคือบ่เอาอันพระนั่นไปจำพรรษาอยู่จั่งซั้นจั่งซี้ ไปรักษาไว้ สิบอกความจริงให้ฟัง เจ้าของวัดมันหลาย จักบ่ เขามาขออยู่นี่สองเทื่อสามเทื่อ มาขอพระเฮา ขอหมู่นี่ว่าไปจำพรรษาให้แหน่ ขอสององค์ ขอสามองค์ ขอสี่องค์ ขอองค์หนึ่ง มาขอดูแล้ว บ่ให้ เป็นหยังจั่งบ่ให้ พวกเจ้า พวกชาวบ้านน่ะ มันเป็นเจ้าของวัด เข้าใจบ่ล่ะ มันต้องให้พระนี่เฮ็ดนำมันเด้อ ถ้าบ่เฮ็ดนำมัน มันก็ไล่พระ จักบ่ล่ะ พระเฮานี่เฮ็ดตามพระธรรมพระวินัย บ่ได้เฮ็ดเอาไทบ้าน ตั้งแต่เฮามาอยู่นี่ ขนาดเฮาสร้างโดยลำพังเฮาเองเด้นี่ วัดนี่เฮาสร้างขึ้นมาโดยศรัทธาของพวกเฮาเอง แต่ละคนนี่มีศรัทธา บ่ได้ขึ้นตรงต่อกับไผ บ่แม่นวัดพ่อวัดแม่ไผ เป็นวัดที่เฮาสร้างเอง เขาก็ยังมาไล่เฮา จักว่าล่ะ สิภาษาหยังกับเอาเฮาไปอยู่พุ้น ต้องไปอยู่ใต้อำนาจกิเลสเขาแหม ถ้าบ่เฮ็ดตามเขา บ่ปลุกเสกเลขยันต์ บ่เป่าน้ำมนต์ให้เขา บ่ผูกแขนให้เขา บ่บอกเลขให้เขา บ่ทำนายทายทักนั่นนี่ ดูฤกษ์ดูงามให้เขา บ่เฮ็ดนำเขา เขาก็ไล่พระ จักว่าล่ะ เฮาเอาพระธรรมพระวินัยเป็นใหญ่เด้ เฮาบ่ได้เอาคนเป็นใหญ่ จักบ่ล่ะ นี่แหละเป็นหยังจั่งบ่ให้ เอาไปเป็นคนใช้มัน เอาไปหาแม่มึงหยังจะเป็นจั่งซั้นนะ แม่นบ่ล่ะ เฮารับใช้ธรรม สืบสานธรรม สืบต่อธรรม ส่งต่อธรรม เด้อ รับใช้ธรรม ส่งสานธรรม สืบต่อธรรมเด้ ประพฤติปฏิบัติตามพระธรรมและพระวินัยเด้ บ่ได้ไปประพฤติปฏิบัติตามกิเลสในหัวใจของไผ นี่แหละ เป็นหยังคือบ่ให้ อุ้ย ชาวบ้านมันเก่งกะด้อ สแต็กแดกเหล้าเข้ามาแล้ว เอากฐินบ่เฮา เอานั่นเอานี่มาเนาะ มันก็เอาชื่อพระนั่นแหละไปหาวิธีหาสแต็กแม่มึงนี่ กูสูนแล้วนี่ ความจริงอีหลีนั่นแหล้ว บ่เฮ็ดตามมันแหม มันเว้าให้โลดแล้ว มันก็อยู่บ้านสแต็กแดกเหล้าอยู่พุ้นเด้ ว่าแต่เฮ็ดหยังก๋องแก๋งเข้า ขวดน้อยแหน่ ขวดใหญ่แหน่ อันนั้นแหน่ อันนี้แหน่โลดเด้ มันแม่นธรรมดาเด้ เฮาบ่ได้ไปเป็นทาสหยังจั่งซั้น เข้าใจบ่ล่ะ นี่ล่ะเป็นหยังจั่งบ่ให้ เป็นหยังจั่งบ่เฮ็ด เป็นหยังจั่งบ่ไป ถ้ามันเก่งปานนั้น มันคือบ่บวชเอาเอง แม่นบ่ล่ะ ก็อีหลีนี่แหล้ว วัดมันเป็นจั่งฮ้าง เป็นเท่าใดหมื่นวัด เขาเจ้าเป็นเจ้าของวัด เป็นเจ้า เจ้านั่นใหญ่กว่าพระธรรม ใหญ่กว่าพระวินัย คนชาวบ้านนั่นแหละ มันใหญ่กว่าพระวินัย ใหญ่กว่าพระธรรมนี่ มันสิควบคุมพระสามเณรในหั่นน่ะ ให้เฮ็ดตามมัน เข้าใจบ่ล่ะ เอาหยังงั้นเฮา เฮ็ดกฐินเนาะเฮา ว่าล่ะ พิมพ์ซองแล่นไปล่ะ ก็เอาชื่อผู้นั้นแหละ จักบ่ล่ะ ก๋องแก๋งเข้า ขวดน้อยขวดใหญ่ แม่นบ่ล่ะ นี่แหละความจริงมันที่พระผู้เพิ่นปฏิบัติดีปฏิบัติชอบ เพิ่นเป็นหยังเพิ่นจั่งบ่ออกมาเทศน์มาบอกมาสอน มีอยู่เด้พระดีๆ น่าเสียดายโอกาส เพราะว่าเพิ่นเมตตา คนไปด่าไปปรามาสเพิ่น เพิ่นก็บ่บอกหรอกว่าเพิ่นเป็นอันนั้นอันนี้ จักบ่ล่ะ ว่าบรรลุโสดาสกิทาอรหันต์ เพิ่นก็บ่บอกหรอก เพิ่นเมตตา เพิ่นก็เลยอยู่แต่เพิ่นซะ งกๆ แงกๆ ไปตามภาษาเพิ่นมีเด้ ก็ดีแล้วล่ะ เพราะว่ามันมีแนวนี้ ถ้าบ่เฮ็ดตามเขา บ่เฮ็ดตามชาวบ้าน บ่เฮ็ดตามพวกขี้เหล้าเมายา จักบ่ล่ะ บ่เฮ็ดตามนั่น มันก็ด่า มันก็ไล่หนี จั่งซั้น ถ้าบ่พามันเลี้ยงผี เลี้ยงปู่เจ้าผีปู่ตา มันก็ไล่หนี บ่พามันจัดงานลอยกระทง มันก็ไล่หนี บ่ให้มันกินเหล้า เว้าบอกว่าจะมากินเหล้าในวัด มันก็ไล่หนี นี่แหละของจริงล่ะ เว้าอยู่เดี๋ยวนี้ก็เลย เฮาก็ประสบด้วยตัวเฮาเองด้วยซ้ำไป นั่งกินเหล้าอยู่ในโบสถ์ นั่งกินเหล้าอยู่ข้างโบสถ์ บอกว่ามันบ่แม่น มันบ่ถืก อย่าเฮ็ดแบบนี้ ปานว่ามันเป็นเจ้าของศาสนาเด้ กูบ่มาก็ได้ พะนะ บ่มาก็ซ่างโคตรพ่อโคตรแม่มึงแล้ว จักบ่ล่ะ มึงว่ากูสิงึดบ่ โอ้ย พวกเลวกว่าสัตว์อีก กูบ่รู้จักว่าสิเอาชื่อสัตว์ใดมาเปรียบกับสูเด้นั่นน่ะ จักบ่ล่ะ ถ้าเว้านรกมันก็บ่ทันได้ตาย เดี๋ยวมันก็ไปแน่นอนอยู่แล้วแหละนะ ไส้เดือนก็ยังมีค่ากว่าสูอีก จักบ่ แต่กูสิเทียบชื่อสัตว์ว่าจั่งใดเนาะ ก็อีหลีนี่แหล้ว เฮาก็พ้อมากับแฮง เฮาก็พ้อด้วยตัวเฮาเอง แล้วบ่เว้าเรื่องของผู้อื่นปานใดหรอก เรื่องของเฮานี่แหละ เรื่องที่เฮาพบพ้อมาเอง พวกเลวกว่าสัตว์ จักสิเอาซื่อสัตว์ใด สังเสชะก็ซื่อม่วนโพด ไส้เดือนก็ม่วนเกินไป หมาก็มีคุณ จักว่าอันมันเลยคุณ มันบ่มีนะ หลาย ถ้าบ่เฮ็ดตามมัน บ่เลี้ยงผีนำมัน บ่จัดลอยกระทงนำมัน จักว่าล่ะ บ่พามันไปแห่สแต็กเหล้านำกลางบ้าน เอาบาตรเด้ ห้อยใส่คอล่ะ กินเหล้าเมาเซ่ไปแล้ว ไปขู่เขาว่าบ่ทำบุญจั่งซั้นจั่งซี้ มีธรรมดาบ่ นั่นแหละ เป็นหยังคือบ่ให้พระเฮาไป เขาหวังมรรคผลนิพพานเด้พวกนี้ เขาบ่ได้ไปหวังว่าสิเอาเงินกับไผเด้ นั่นแหละ เว้าแม่งคักๆโลด คันได้เว้าแล้วเนาะ ตั้งแต่เฮามาเฮ็ดอยู่แต่เฮาเองเด้นี่ วัดนี้เกิดขึ้นโดยศรัทธา ศรัทธาไผ ศรัทธาพระพุทธเจ้า ศรัทธาแนวทางการปฏิบัติ ข้อวัตรปฏิบัติของพุทธเจ้าเพื่อถึงพระนิพพานเด้ มันยังมาไล่เฮาเด้ บ่ได้อยู่วัดพ่อวัดแม่มันเด้นี่ จักบ่ล่ะ ปากขึ้นวัดพ่อวัดแม่กูเขาว่าเด้ ก็ถูกต้อง พ่อกับแม่สูนั่นอยู่ในนรก ทุกวันพระก็ขึ้นมาเฝ้าเป็นเปรตได้ชนิดหนึ่ง โหยหวนฮ้องอยู่พอส่ำนั้น กูเว้าตามกูเห็นนี่แหละ กูเว้านำผู้ใดดอก อยู่แต่ละนั่นนะ ต้องเอาผีเอาเปรตไปอยู่นำกัน เข้าใจบ่ล่ะ จั่งอยู่ได้ เอาผีเอาเปรต เอาอสุรกายไปอยู่นำกัน เพราะว่าธาตุเสียมันก็อยู่ในธาตุเสียคือว่าล่ะ มันบ่จักธาตุเสียดอกว่า นั่นแหละ เป็นหยังเฮาคือบ่ให้พระไปอยู่หั่นอยู่นี่ เอาไปเป็นเครื่องมือหากินเขา เอาไปเป็นเครื่องใช้เขา ถ้าบ่เฮ็ดนำมัน มันไล่พระ ฮ้างก็ฮ้างไปตั๊ว ถ้าเก่งจริงมันคือบ่บวชอยู่เอาเอง แม่นบ่ล่ะ จั่งซั้นแล้ว พู้น หากินเหล้าเมายา เล่นไฮโล เล่นไพ่อยู่ บัดสิเว้าให้ก็จั่งซั้นจั่งซี้ว่าบ่ดีโลด พระบ่มีหัวนอนปลายตีน ก็ถูกต้องแล้ว กูบ่มีอยู่แล้วหม่องอยู่กู แม่นบ่ล่ะ บ่อยู่ในโลกนี้ บ่อยู่ในโลกใดก็แล้วกันนา ถูกต้องอยู่ มันถูกต้องคนละแบบกับสู นั่นแหละ ซั่น ยศถาบรรดาศักดิ์หรืออำนาจ บางคนก็เข้าใจว่าของเป็นผู้ใหญ่บ้าน ผู้ใหญ่แบนเด้ รู้จักบ่ล่ะ มันรู้จักแบนบ่ล่ะ ผู้ขี้ก็จั่งว่า บ่ได้จักหยัง ว่าเจ้าของ โอ้ย เสียดายที่บ่มีอำนาจ กูหังใหญ่กว่านั้น กูยังลาออก สิเว้าให้ฟังก็ได้ กูบ่ปานว่ากูเป็นข้าราชการ กูเป็นกว่ามึงอีก กูลาออก กูอยากหัว อยากว่าล่ะ จั่งซั้นตั๊ว ใส่พี่น้องยายเล็กก็เลยเนาะ พี่น้องกันบอกกับเจ้า จะคือกันอยู่เด้ บอกผู้ใหญ่แบน อยากว่าล่ะ อีหลีนั่นแหล้ว ซั่น ครับ เขาเจ้าเฮ็ดตามพระธรรม เฮ็ดตามพระวินัย เขาเจ้าบวชเข้ามาในนี่ เขาเจ้าปฏิบัติเพื่อสิให้มันถึงพระนิพพานต่างหาก มาใช้อำนาจอันนั้นนี่มาขอเอา บ่ได้ให้เด้ จักว่าล่ะ แล้วก็ถามตัวเอง ตัวเขาเจ้า ตัวบุคคลที่เขาเจ้ามาดู เขาเจ้าอยากไปอยู่บ่ มีแต่ส่ายหัวย่างหนีเบิด เห็นบ่ล่ะ จั่งซั้นแหละ